బందర్ లో ఈ ప్లేస్ లో గానీ ఫ్లాట్ కొంటే ఫ్యూచర్ లో కోటీశ్వర్లు అవడం ఖాయం. విఎస్కే టౌన్షిప్ మచిలీపట్నం. ఇది ఎక్కడో కాదు, పోర్ట్ కి అతి దగ్గరలోనే ఉంది. పోర్ట్ కి 1/2 కిలోమీటర్ దగ్గరలోనే ఈ ఫ్లాట్స్ ఉన్నాయి. ఈ ఫ్లాట్స్ ని గానీ మీరు కొంటే ఎన్నో ఫెసిలిటీస్ ని పొందొచ్చు. లైక్ పార్క్, స్విమ్మింగ్ పూల్, గేటెడ్ కమ్యూనిటీ సెక్యూరిటీ గార్డ్స్, వాటర్ కనెక్షన్ అండ్ ఎలక్ట్రిసిటీ. ముఖ్యంగా చెప్పాలంటే 3 అప్రూవల్ లేఅవుట్ కూడా ఉంది. ఇవే కాకుండా ఇంకెన్నో బెనిఫిట్స్ ఈ ఫ్లాట్ కొన్న వాళ్ళకి ఉన్నాయి. ఈ ఫ్లాట్స్ కి దగ్గరగా ఏమేమి ఉన్నాయో చెప్తాను. చిలకలపూడి రైల్వే స్టేషన్, సిద్ధార్థ ఇంజనీరింగ్ కాలేజ్, పాండురంగస్వామి టెంపుల్, మెడికల్ కాలేజ్, మంగినిపూడి బీచ్, కోని సెంటర్, విజయవాడ హైవే. ఇవే కాకుండా ఇంకా చాలా దగ్గరలోనే ఉన్నాయి. మా అన్నయ్య వాళ్ళు ఇన్ని బెనిఫిట్స్ చూసాక వెంటనే ఫ్లాట్ బుక్ చేసేసుకున్నారు. సో మీరు కూడా ఈ ఫ్లాట్స్ ని కొనుక్కోవాలంటే డిస్ప్లే మీద నెంబర్ ఇస్తాను, వెళ్ళి చెక్ చేసేయండి. వాళ్ళ నేమ్ వచ్చేసరికి సంతోష్ నెహన్ గారు. మీకు ఇంకేమైనా డౌట్స్ ఉంటే ఆ సార్ ని కాంటాక్ట్ అవ్వండి. ఆ సార్ మీకు డీటెయిల్ గా అన్ని ఎక్స్ప్లెయిన్ చేస్తారు. ఇక్కడ మీకు నచ్చిన ఫ్లాట్ కొనుక్కొని మీ జీవితాన్ని మరింత అందంగా మార్చుకోండి.